各位听众，各在欢迎来到对来收听本来好见的节目。这礼拜，我过来到对来讲鬼的故事。我的特别嘉宾这礼拜是庄呢来老赵介绍起阿龙校长，阿龙欢迎。个有九三字欢迎。哈哈哈哈！个这冇聲音。伊瞄家己，伊瞄家己哦，伊講我都表個冇聽到伊聲喎。了，你知你瞄掉你聲有九三字？伊講嗌熟熟特別。我开掉，來，佢來介紹過去。來，咱介紹咱特別嘉賓九三字歡迎。Hello，個有細漢的歡迎。哇！細漢的我頭一擺看到咯，到底YouTube 會看到咯。個有發覺會上百拉讚歡迎。 Hello，大家好。แล้วก็ว่าไงสินเจ้าวันรู้ไรเอ๊ะตั้งแต่ก็ออติตูก็ออ 够啊咯，ออติตูสิพระภูกีออติตูออติตูออติตู名啥物哦哦来ออติตู欢迎 Hello，我来了。ก็จะได้พังอาวันโซโล边边不邊邊馬祖歡迎到對來。版面咩？嚇？版面啫。冇，但係咱講邊邊，伊講是個邊邊。我頭頭是 suggest 講版邊啦，特別伊講邊啦，邊個會較貴貴一版呢？那個會明白啦。啊，對對，啊啦，是講你 concept 本就好啦。冇個人知啦。啊，版面是我是想講啦，用你情手啊，情機嘅手嘅觀音啊，然後版面就版裏邊咯。特別話，今日邊面較用，較用嘅叫邊面啊。人家會聽啦。咱好聽啊，咱是個邊面嘛，做咯無好聽叫做邊面失敗。OK， 感謝各位，這禮拜我今日到底嚟講鬼嘅故事啊。我特幾集本講鬼故事嘛，所以就是講我有興趣聽鬼故事咧，我使對來收聽本來福建嘅節目，我特幾集就就是有講鬼故事。哎呦，真係你補起嘅邊件哦，你福建阿冇三百拉真嘅邊真係補起。哎呦，我去，安怎啊？你 camera 冚起時候，誒冇得空啊！介久冇看到冇得，等你個 clubhouse 入面個介紹就係 clubhouse 嘅朋友 ，clubhouse 嘅朋友咧就係前哦，就喺邊看者有莊啊，有南西啦，南西嗰條，我知，我知。啊，叫英華仔，然後個有乜只強㗎？個有貝西唔是。半鹹店，歡迎半鹹店。Hello。然後個有聽眾者一個啦，無起來講，啷種話底有幾個故事，要起來講話底咧，一人要聽幾個故事，使起來下波大行起來啊！波大行啊，隻久無看喎，其實波大行嘅只無做工啊，波大行無工啊，其實還是冇都幫工。我啱放工嘅都會車。哦，OK， 歡迎，一久無看到啦，歡喜有人見到咯。啊，有鬼嚟啊！哦，誰啊？講鬼告訴有鬼過來啊！啊，那我 at 有鬼是，等我看一面，我特別誒，有鬼咗到誒，等我唔是看到有鬼，真冇嘢嚇啊！有 M。nhiều quý này tôi tới khi lang trình nhiều quý hoàn định tôi tới này bên này họ kiện quý có số
來，好啊，休息啫。等陣我咪每一間，一間啊，往頭一擺嚟再往講幾個數即個便面馬祖，但馬路定到往落音嘅時，然後講你做佢哋即個 shopping diva 係嘛？แล้ว你講 shopping diva 講嘅時，你講哎呦 shopping diva 誒，即係告訴啊，做啊冇做起，然後不過關係個鬼告訴啥咪？你會講就係鬼告訴啥咪有關係個鬼嘅啫。我跟你講嘅啫，actually 啊，你相信卡瑪冇我相信你啫，because 我是 Buddhist 嘛，you know，so 我嘅 experience 就 actually on that 我跟你講真嘅事啊 ，on that 有50歲嘅時啦，我50歲啦，當然50歲嘅時，所以50歲啊，我和我朋友講我嘅八字，you know，then after that 伊甲我講，今年咧你袂使有做白嘅人死嘅物件，你袂使去，袂使去 funeral。伊講，你去了啊，甲你講，真正大嘅真正 big thing will happen 啊，you know。So 我嘛是唔知嘛。So what happened is because 我甲你講做一個 pageant做一個 judge for 一個 pageant organizer Mrs. Fashion World， 伊死了嘅時咧，我講我冇我對，is after that 伊死就係 because 伊 that time when 伊做這個 event 嘅時，伊 already 有 cancel 了。Then after that I don't feel good that 我冇去 because 伊玩得好。I mean that was the first time 我做 judge for 一個 beauty pageant。所以我講我就啦，冇插手啦，我朋友講物件冇愛插，我去咯。去了嘅時 ，then after that 我去特邊嘅時，我對來嘅時啊，對來我做嘅時啊。所以我咪是阿妹嘅時，我咪是大房間咯，阿妹冇人嘅嘛。所以晚咧就係，you know，有物件望我後尾做邊你看住我，有笑，我講做邊講有笑，做咩你看呢？然後我講，哎呀，唔是我冇哋我是 dreaming 啦，但係唔是啊，我來出緊你看住，我講後尾我講 whoever 大這邊啊，唔係來吵人我念經咯，我念得嚟南無大薩裏面嘛，得嚟我是 Buddhist Theravada 啦 ，Theravada Buddhism 啦，嚟小鎮嚟啦，所以我哋念嚟巴利咯。然後咧，本時你看有，然後咧，不要緊我冇愛，後尾我冇插啦，然後咧我困車嘅時候看到我這邊啊有一條你看，喲，一หุ่น啊，紅หุ่น，一條你看啦，so after that 我咪是有聽冇 nothing 冇聽，特別我看到我看面咧，一條你看，所以我看到我面咯嘅時候咧，後尾我講，因為普吉講，即後尾我咪是okay， so then after that 我咪是拍電我嘅師傅啦，you know，所以當時 MCO 佛教師傅，so 姚師傅，我這裡是我朋友介紹嘅，所以that time我對姚師傅有緣啊。OK， 我全部全部唔知，我去看到伊攞刀呢，姚師傅嚟無摸啦。Then after that 我拍電話伊，可能我拍電話伊，先至我拍電只關公嘅無摸無愛笑 ，because MCO 四面布達不唔係 accept， 就唔係 accept，so all the things 係你講嘛。So 可能伊一個 accept 呢咋，可能伊一個 accept，OK， 可能伊一個 accept，so that time MCO， 可能你是一刀掉了你就攞刀，我同你講後邊了你去拄你師傅是因為比較接受。So after that 我換車嘅時啊，伊為啥轉來轉去啊，吹冇去，伊暗喎。唔知做咩，所以這是頭一刀 after 啦 ，after 過咗頭一刀嘅時候，你就去吹啊。頭一刀俾佢吹啦，頭去吹。Then after that 我咪是教伊吹時啦，教伊暗嘅時啊。Then after that 伊甲我講咩就，伊甲我講OK，伊叫這個after that 甲伊講我神波我請神波嘛，神波是這個浪波。after that 師傅開神波講，這個神波浪波無紅光，
哦，坑內嘅，邊是伊朗嘅了。哦，那啥後尾咪，伊甲講咩啫？伊鬼咧，入甲講，面是伊甲講咩啫？伊散步入面， Yes，所以甲講叫我介人講話哦，如果係美國就你聽到鬼嘅只散步，我成日報有一年了啦。Then after that 啦，after that 你聽啦。So after that 是after that 是我嘅記伊師傅甲講叫我介人講話 ，because why？伊師傅講，佢哋講按摩，我唔要講按摩。哦，哦，伊鬼講啊莫話，所以師傅不要解講。Because 伊師傅叫我問伊人你按咗對條伊，佢哋講卡巴，which is true。When 我去 Nirvana 嘅邊嘅時 ，Nirvana KL 我朋友 funeral 我怪喎，我冇愛拍個，冇愛拍 third floor，我拍 lowest basement 啲樓卡冇人拍我笑佢拍嘅邊就喎，I think he already 有我啦，所以拍樓卡嗰邊。你點解會是個大打？講哎呀，這邊樓下無人哎呀，翕相翕雙雙咧，唔知係看到一定夾喎。但係我講啫，after that，that's why 人after that 咧，伊人佢哋對話，佢哋對話，所以對話去看師傅嘅時啊，師傅叫我介人講話，所以由伊我散步你講，叫我每人開嚟人裏邊，after 伊講。after that 師傅甲講嚇，伊人講佢哋打波裏邊囡仔打波，大人打波嘅了，你散步，所以水38嚟喲，你冇38嚟聽，38嚟，所以 after that 無聊個佢哋話你講講我真正水after that 師傅就講，伊唔是查波是打波，講水查波。水，你講 kiss，你講一連電，你講你連電，你講 kiss 我就佢哋就 kiss 我就連電轉你講一 swing 嘛，水，你講笑咯，你講這師傅講你人笑嚇，你是打波唔是查波，你講水查波。maybe 你水查波係 spirit 嘅素養。That's why 我未講了個，你講嘅 ，you are right， 對 ，you are right，我未講了。So then after that 我咪是按咗講我咪是想講對師傅講，如果叫人出來對了師傅坐人去這個笑啦，這個暗特邊笑咧，慢笑，then after that 阿彌陀佛 whatever 啦，人佢人唔係出來，先唔係出來，แล้ว師傅講你人就出來，諗你講打波你人是鬼，伊是人 they side together。因為特別 all this while 特別你 translate 可以啊？我師傅你講要講阿毛啊 ？No，伊叫我介人講阿毛啊。所以伊做下面嘅事 ，communicate 是 go through 路啦。你聽38嚟個了，做咩個了阿毛啊？啫，我同你講，你在 Nirvana 這裡 Jalan Duta 嗰邊真正係 big view 係你 big view 啦，真正係個了阿毛車伊人大得邊燒，大得邊wake 就做 funeral 得邊嘅地步。真正係得你阿毛曬個啦大得邊。So that's why 伊人這裡個了是得你Buddhist which are actually already 是阿毛車啦，個了就講冇事。So 我是介人講阿毛話，伊人 reply in 阿毛啦。Then actually 我上次我師傅講掉 ，you know why not？Because 我冇教師傅講我有北我大邊卡北特邊嘛，你就冇伊過講卡北。after that 伊個講卡北，伊講咪卡北講阿毛唔要聽，伊講所以伊講我唔要聽，講咪伊講卡北，แล้ว你個自己領導講，原來是卡北。Then after that 伊叫我教一個散步，咪伊人大散步都俾埋點講話啦，係人。So 你 translate 啦，因為communicate 是你就解講。我是問阿毛。我是每人冇，伊人 answer 就對阿毛，by 伊人 for example，你人幾個人，唔係幾個人，幾嚟邊散步，所以轉 1 2 3搞到38，伊就停了。冇了，我每講，是唔是38，或者伊轉一個字。好你 sign indicate 你 yes no 啊。Then after that 伊叫我師傅叫我介人用心講，叫伊人。
買 OK， ，because 伊講啊，伊唔係拍伊人出來啦。其實 actually 我師傅係拍伊人出來嘅，係掠伊人本嚟。我唔係，伊是講 because 伊人本是拜好梅嘅，伊人無歹死嘅，唔是講惡嘅。So 後尾一個伊人 spirit 一個講 OK 啦，其實伊唔係吹咋，伊講只邊，伊就 after that 伊講咩咋，伊轉啦，伊 kiss 我嘅時啊，師傅代邊啊講，伊人唔係吹 ，because 伊講 beautiful，我師傅師傅聽到。你冇講 beautiful，我師傅講I mean beautiful，伊是打波嚟啫喎，伊是打波，伊是打波唔是查某 beautiful，佢講 beautiful 啫喎，點出錢打你看。Then after that 你聽我講啦 ，after that 咧我咪 after that 後尾我同伊講啦，哎呀 whether what beautiful handsome 本好啦，我未夾人 together 嘅，你諗出來佢有師傅出，即後尾啊。後尾我講，我本來你人哋 help money 有咩物件啦？你講你物件，其實叫介人講你看啦，但你去拜人啦，但你去本又係人咯，所以次個就你做呢個物件，次個就你做呢個物件係人本嘅，所以人出來咯，出來啦 ，OK， 出來了。就估你就去到一刀嘅出，還是一刀就去嚟啊？一刀出，哦，這個無界，這個無界嘅這個啊，你無界啊，你界嘅無鬼。無久一個禮拜來了，所以一個after that time 是我去師傅帶人去了，然後咧伊物件伊用啲巴肚嘅物件啦，唔知啦，咁放落去蓮花入邊咧 after that，就咪掠伊人到蓮花入邊啦，然後咧佢暗入邊啦，你講唔知啦，伊轉，你講伊暗入邊啦。伊講特別有一個，伊講有一個位啊，伊送伊人去，伊講 because 紅光嘛，我師傅是姚師傅來 Medicine Buddha，you know，姚師傅是 Medicine Buddha 啦。EOA，你是講？EOA叫咩啊？EOA Buddha叫咩啊？EOA 叫咩啊？唔知喎，啷會曉？OK，啷叫咩？怎麼你講華語叫咩 ？Mandarin 叫咩？姚師傅。姚咩佛啊？姚師傅啷曉？啷無人去教呀？個了？有姚師有，但也是師傅嘅師。哦，姚師是有師傅，感謝我得好。所以有師傅啦，所以 Medicine Buddha 啦，我人講，所以對了伊人去 ，OK， 對了伊人去。所以唔要緊啦 ，OK， 唔要緊啦，即係無解啊，無解，無事啊，嚇，無解。So after that 啦，我想講 OK everything 了就 ，so then after that 我咪是對佢嘅事啊，我師傅冇教講啊 ，during that time 我 healing 嘅事啊，我就安當啦人就人講唔使做過，我後面嘅唔使做，所以我看到過了，有看到一個店啊。有賣這個 porridge 嘛，我見嚟邊食 frog porridge 啦，frog porridge 就講食 frog porridge 嘛，食 frog porridge。係咪？這個水雞糜嚇？水雞糜啦，所以就食個爽啊。或者死我食了嘅時啊，咬你看住，咬佢哋冇爽喎，我拍電，我師傅哇，慘了咯。誒，你有影其他找這個物件㗎啦無？這個垃圾物件無？我同佢俾咬，我師傅講你食物件㗎嘛？我食。frog porridge， 哎呀 ，LC 我未記教你講，哎呀 ，actually 你當佢你辛苦啊，無夠100% 好 ，because 伊人出來了，所以 body 個也未好過 ，because 伊講個禮拜單人是咩？第一，你未使食meat，未使食肉 ，at least 一個月，伊講 at least 一個月，未使啉酒 ，OK， 未使去pub。night club night life 未使night life then 第四未使出去暗暝就對來賣8點暗暝就對來curfew then 第五未使去 under the tree 長卡未使去 OK 所以5項物件有都無講你未使食肉未使食水雞是未使食肉嘅位啦嚇食肉 is part of 未使食肉啦，我去食啲雞。伊是講未使食醋嚇，你就要食雞嚇，你未食醋嚇。講未使
as long as 袂使食肉 avoid meat must vegetarian 錯啦對啦 vegetarian for 1 month 1 month at least 1 month 你講then after that 如果 after 1 month let's say 你 OK 啦你咪 continue 做 vegetarian for so that's all 是 vegetarian 5年了所以還是起你就變做袂使食粗起but 我會使食 meat if I wanted to 如果冇 after 一個月但係我唔係我會 continue because I find I devoted to 這個觀音媽這觀音媽這個姚師傅卡達超特別姚師傅是 the main 啦 OK 啊都未了啊未了個未了個就係冇這個30筆你這個 spirit 走嗰時我成個清了就係冇清了所以that time 我是 shopping 啲話但係你食每貴咧時意思講別使食錯可能啦是講你搞安怎行面行咯so after that 你聽 after that 我成個我 OK 啦嘛對so 我講未拗伊講唔要緊當佢都唔係食了未使食了 OK so after that 30筆你走了嘛對OK 走了嘛我成個我 body 真係 OK 了 OK 了 OK so that time 我佢會是Halloween Halloween 我是 live streaming 但係我整到你shopping 地方但係我整你就我整一個貴嘅是 Halloween bright 貴嘅 bright 啦OK 我教你呢我叫咩啊 bright 新鳥教你啥新鳥著啦我整新鳥貴新鳥啦就貴嘅新鳥個係 spider 裏面嘅啦就我 after go live 就go live 就冇 go live 啊但我 go live做 catwalk 啦，sell 裏面其實就貴嘅地方。after that 參一個加一個網紅啦，我人攞你啦，我本是網紅嚟 that time。所以 after that that time 時我個咩人就冇，你人家了打波嘅了4打波嚇，做到我8多了走了我被除到人就，我哋講笑。so next day 都聽 next day 啦。that time 我 already 好了，特別。This happens after few days. So after 佢哋節啦 ，after them 聽就幾年比較發生啦。我對來這邊嘅事啊，做 live 嘅事啊 ，OK。我留皮筋會，留這裡係咪啫？留皮啊 ？Sinus。流皮唔是皮筋會啦，人講一個流皮就冇停就流皮。所以我朋友厝有一個有一個四面布打嘛，流皮after that after that 我用嘅 tissue paper 點用了嘛，用了我 pocket 有一個 tissue 嘛，OK 我 pocket 有 tissue，所以夾出來 tissue 就我講講，即係冇講笑嘅就有影到目睭前面。發生嘅，啲書我寄出來話我搏嘅啦，就係變咗咩啫？佢哋讀書變咗咩啫 ？Black smoke， 噴，black smoke 啊！即係變咗 dissipate 冇氣呢？唔是冇氣啊！第二呢是咩啫？伊唔是冇氣啊！伊係 smoke 接落去我皮筋嚟。伊接氣，哎呀，接氣我皮筋係變我妹咯，教你講。接起裏邊，你講這哦，yes，我冇撈到接起裏邊。他是你個幾隻人？你做到 live stream 嘅？我朋友有啲，但係我冇 live 了，特別 already say 嘅啦，別嘅了。所以我朋友多邊啊，這是，但我朋友是一個organizer 嚟，本是一個美傳嘅 organizer 嚟，都先 after that。after that 我解講錄 video 冇，伊係 smoke 啊，是咩就 good A， 嘢就 good AB 啊，good AB 嚟，人係 good AB 嚟，我講你接佢裏邊了，我講接你啊，你看到人接佢你鼻腔嘅啊，接佢裏邊了，所以 after that 伊講死咗咯 ，after that 伊講死咗咯 ，after that 我 enjoy 就我咪是拍電我係師傅咯，師傅叫我葉小英，師傅叫我葉小英啊 ，OK，
伊講你明仔來，所以但係阿妹我到朋友講我見面買對件，我家己住厝我對件我驚我無命，我無命，但係你入去了嘛對，特別我頭腦過想嗰隻，過想，OK 個，然後所以驚得對件啊，對件伊入去做到我頭腦笑去，嗰啲無人同我邊樣嘛慘對，對。所以講大了病 because 當日阿妹師傅冇應，講咩早起我去隨伊，隨到呢度師傅啦。咁樣協上英學嘅師傅了咯。Then after that，一個查某阿妹困家伊嘛，伊大嗰啲眠床。伊甲我講咩就係我大邊困嘅時候，佢咩未困。伊講伊看到伊 wall 嘅 shadow 啊，唔理咯。伊講伊幾個 shadow 嘅邊就哦。shadow 啊，女朋友啦，女朋友看到啊，朋友看到shadow，then the time 時我咧我就我哋接了，所以我唔知要做咩嘅，講真，我唔知要做咩嘅，我講時我 already prepare 了，我有教我學我電話，學我朋友，我講 anything happen，you must tell my parents what happened，你即我father。電話，我mother電話，我 brother 電話。我講 I don't know what going to happen because 我 already 入去了，所以我唔知講真，我唔知個 time， 所以真正 dangerous 你知無？對，唔知嘛。所以我 next day morning 咧，我換車咯，換車去找師傅，本是做啦，佢吹冇啦，暗伊 waste 啊，落嚟。所以我冇邊搞呢啲位 because 是到巴拉江一個松愛浪嘅毛毛大邊啦，所以我冇邊搞。所以after 我吹彈，後尾吹彈我入去啊 ，first thing 師傅講咩？你大頭前特邊借了 in front of 嗰啲釋迦牟尼借了特邊你念 Om Mani Padme Hum 特邊念。所以我咪借了那邊念咯，念到無夠2 minutes，我大喊啫喎。特別你 conscious 啦，你 conscious 個還是？我 conscious， but 我喊無停，我自己喊無停，我唔知做咩自己喊，我唔知做咩自己喊無停。自己喊。then after that 我師傅教伊徒弟攞嚟伊 assistant 啊，講9點聲了，所以伊人攞嚟到我後尾。叫女人出來，女人隔了就 means 個唔知一個啦，哦，是啦，哇，你講出來，但不奇怪啫喎，等我頭腦個 OK 啫喎，頭腦 OK，after that 出來了咧 ，after that 一個一幫落去蓮花。有淡薄，伊就拍伊人出來，你講拍，你講用伊物件拍，特別有一個無愛出，伊個大頭，伊頭無愛出，師傅講，你就出，了我人傾，你無出，我人同我講話。特別是伊人曉講嘅話，免講阿莫話啊，即係佢是教人講功夫話。OK， 所以你頭一批你30ปี嗰時講話嘛，แล้ว這裡伊會曉 direct 你係講噶啦，講話啦，對，但你講講話啦，但係呢師傅教人講華語啦，係天時華語侵啦一陣，唔知啦。But anyway，伊唔係出，師傅講你就出，你冇出，我人感覺佢講話，講伊唔係出，แล้ว後尾啊，師傅講你就出來，แล้ว師傅persuade伊啦，後尾出來，一出來接落去師傅嘅身軀，接起來邊師傅嘅身軀，because 伊要 communicate 甲我甲伊嘅 assistant 嘛，伊要互人知嘛，所以接來，我師傅好嘅 time 是，俾接起了嘛，接起了。伊講明人，等於講我隨路隨到真正久，真正坎坷，後尾隨彈路了。講我被坐路走，我就聽咗，
就切驚啫噃，就切驚。聽到你講自己就切驚。我講我唔係，我講我冇 ready 過，我冇 ready 去過。Then after that，伊講唔使，你就對我，我哋你對我。Then after that，伊徒弟解講，做咩你俾人講做伊，聽到伊做啊，講我 suka 伊，講伊 suka 我，做我多不多，幫我走，我隨個坎坷，隨驚，隨個坎坷，隨驚，後尾我全部睇伊，我講俾所識，講。哦，呀！我真想到啊，你硬一抓 ，My God！So then after that 咪是咩啦 ？After that 我咪是講，即師傅講，等啲 assistant 叫我講，用我線講話，因為我用我線講咯，我講to be honest 啦，我唔知，我自己是另外一個人了嘛，另外一個人了嘛。我唔知，我聽到做嘅物件嚟，知無？我講我乜都會知，我講條我完全沒有以前的冇聽到嘅，未想到聽到物件了，冇 totally 冇。特別，你 feel 到意思講嘅是真係你咩？還是 misidentity 參掉？冇，你聽 ，that's why 我未了過，當師傅 save 我嘅時，佢嚟教講用好邊，即師傅在。So after that 我咪是我同你講啦 ，that time 咪是that time 咪是我叫我對嚟嘅是when你接嚟，when你接叫我嘅時故嘅時that time 我奇怪 ，that time after 你38年啦，38年 ，actually 我看到 some strange thing happen to 我厝啦，知無？It's just that 我 just thought that maybe because 我是目睭冇好事。我看到整個你在節則嘅杯啊，你看啊，大啲我特別出來了，冇去我出來冇去，你看，我唔知咩來啦。suspect fingernails 來就，伊人係 fingernails 啦，就。所以佢哋你可能 on and off 到我厝，所以但係我想講是 maybe because。But 我唔特登 ，but after 我 life 嘅時間嚟制啦，所以 anyway 佢 come back 呢個，伊講仲有坎坷會隨談了，所以師傅佢講，你買你看 ，OK， 你買你看，你當佢未行伊走，但係意思啊，伊行你就對，別停咯，對哦。伊是大波嘅，佢是查某嘅，查某嚟，查某啊 ，OK。大巴多，是鳥對唔對？有見啦嚟面。你講係你是伊嘅 leader，特別明明個把你個，我把你出來了，就把你一個講咯，一個講啦。Then after that，我要同你講 the reason behind 啦，OK， 我唔會講了個。So then after that，我咪是教一個師傅講啦，然後我佢講話啦，我講你唔係你講叫我名，我講我個冇 ready 被走，我講，別使，你就對我，我講就，then after that，師傅 assistant 叫我講，你用你心，用你心講，用你心講。我人硬講未叫你啊！我講就死啊！先跟你個講啊！哎喲，啱啊！你講呀死我啊！跟你講啊！但係知人講硬講冇叫你，硬講冇未叫你。我代頭仔計講話，都冇但係我咪是計講，我用我客講啊！我講 OK， 你了解。我當佢有影唔知，我當佢是另外一個人了。聽到我做嘅物件，我唔知，所以要教講，聽到你是會笑。哦
past life。Yes， past life 回想，特別哦，我被燒個時候好了啦，我 after that 啦，去啉酒去做查某物件個啦，學個啦，冇後面上邊做物件做哦，一個啊，困個一個啊，大巴肚走了，伊全部伊去安尼看咯，死哦，記哦，會使，so then after that 我咪是我唔知啦，then after that 你我唔知啦，是伊安尼講啦，所以我咪是that time 呢我咪是我咪是甲伊講啦，我用心甲伊講，我講你唔係你講做，唔係你講搖我走，我講你就知，我當佢有一個老爸老母 ，OK， 80幾歲啊，你搖走我就是可以人，我就可以人，你知無？哎好，伊聽到啊，伊聽到啊，冇出聲咋？你看，你看。不出聲，你幫我，你看白字，你幫我，我拜拜你幫我，然後我講，我燒物件給你啦，燒物件給你甲你驚啦，然後攞嚟啦，then after that 阿公來了 ，OK， 阿公來了，要求佛我師傅叫伊啲大阿公，伊講咧，伊隻手叫啲大嘅來啫噃。迪北會來咋？迪北會來，迪北阿公來，北啲大要求佛。伊講伊做一個無毛兩刀呢，伊做呢款物件，一刀是人工，第二刀是滷。伊講頭一刀係咩？你講頭一刀係咩？頭一刀伊迪北師傅來啊，本是真正解嘅，第二刀是我啦解啦，呢個物件。解啦，you know. So then after that，伊迪北師傅來了，然後甲伊講土力啦。伊講你咧要 understand，because 伊當佢變了另外一個人，唔知物件。你安尼講嘢走伊，然後 after that，白日你頭胎你卡媽做人對伊個來找你，然後無停。很來很去 ，vicious cycle。OK， 明白你講咩嚇 cycle。所以你卡瑪咧，你卡瑪 will not stop。你就原諒他，你就 forgive 伊。Then after 伊講，once you forgive each other，伊 cycle stop。卡瑪無了嘛 ，after that time，對冇？所以講 you have to stop，so that 你本就笑。伊講我坐你去笑，有師傅甲伊講啦。我坐你去暗特餅，學你一個位，你慢慢燒特餅，慢慢燒到來掉咧，你家己投胎做人對物件，無做鬼了，你看。and after that 我咧，伊講我咧，我燒伊做多徒弟，that means 我拜有師傅啦，拜有我做有師傅咯。加觀音媽咯，攞嚟咯，拜。咁 after that 咧，未了啦 ，after that 伊走了咧 ，after that 伊對了師傅，咧佢哋啲啊，十幾個查某對了伊咋，佢哋走，驚人啊十幾個。即係上一百一集嘅哦，成定大媽38個加十幾個正啊。即係上就是到底係咧，Nirvana 係加百下邊接嘅了。你就啊，你聽我講。after 你走了時，然後師傅嘅甲講。伊甲講啊，聽 ，actually 啊，that day 你來一個38嘅時啊，我 already 看到了。伊講我 already 看到，呢個物件會 happen。佢 after few days 就會 happen 呢個物件，我 already 看到，特別我未使講。人講唔係我講，係我 experience 呢物件，我未使講 ，because 伊講我看到了。That's why when you 翕小影嘅時啊，你釣嘅時，你朋友特別啊，你講啲物件，我看到咩啫？我看到後尾路一個查某紅衫，你看，啲小影。伊講啲小影看到 ，because send 啲小影嘛，叫師傅叫我翕我面啦，可以看嘛。So that's why 佢尾講我佢尾未困，伊講師傅我佢尾未困，唔知安怎未叫你。
唔知安怎被 save 路。哦，但係我每伊講我每人講，I save 路唔係 save 路。哈，你看，哦，I will face the karma。哦，所以特別好多 experience 就之類，So after that，人講解講 save 我，I save 我。然後 but on the same time，好啊，之類 understanding 啦，係啊。So after that 咧 ，actually after that 就師傅講咩就聽到你是回上來，你回上咧，你真正緣投嘅，師傅看到，伊講伊看到時候，伊看到聽到你物件，佢聽到伊人講可以看個，聽到嘅人，我聽到安怎，佢看到佢就哦，伊講你真正 handsome 嘅，佢查某啊，真正一回上啊，佢查某來找你，好你食，佢回上伊無得。佢好路，你食夠話多話食幾水嘅了，就無。哦，要講得咯。伊無甲我講得咯，特別伊是講是上啊中國嘅物件嚟講啦。So then after that，伊講伊無講得咯，特別講是負責衫嚟，負責人嘅衫。OK。After that，伊講特別我有陣時我感覺只我看到我家己後尾啊，我冇看到邊頭前。我看到我坐喺你kuda，你看到啊？特別坐馬喎啊！呢是坐馬，我冇看到我面前頭前，我看到後尾呢，佢上來特別我是阿格字話來對，有陣時我 meditation 看到。所以我咪是我咪是講錢啊！then after 師傅講啦，because 你 past life 你燒嘅真正好了，伊講特別你燒嘅真好了，什麼意思？燒嘅真懸啊！哦，你是講哦 ，OK， 你寫修煉修煉啊 ，OK， 燒啦講燒收啦收到，所以伊講when 你未燒嘅真懸嘅時，你 suddenly 啦，伊講 because 你嘅桃花運啦，講 peach blossom 啦，講 attract 到真正一查某嘅物件嘛，你家己變 lastful 啦，就係變你去啉酒啦，去bar啦，佢哋講為啊找查某啦，佢人困啦，困了掂伊人啦，無愛人嘅了就，所以伊講後尾有一個時啊，伊大馬咧邊佚佗 music 嘅，真正水嘅，佚佗 music 嘅，真正水嘅，你做嘅伊大巴多，then after that 啊，你掂走伊，แล้ว離開了，伊隨你隨無。So that's why 伊是 entertainer 嚟 ，entertainer 嚟就唱歌佚佗。伊講 that's why 你真正厲害，你真正搞 make up 無人教，你唔係話真是你無人教，你 make up 你自己好 make up 嗰時，啊啲無人教你拳拳對 A 你有識行拳對嗰時。喲，講真，伊講為你出事時啊。actually 伊對了你自己唔知呢。伊對了你特別無 active。無 active because 伊寫一半。伊講你一邊啊，伊講我一邊是得你回笑。師傅看到伊講一邊是回笑，一邊是依賴。一邊是一半就你也聽到嗎？特別伊無。聽到聲啫。你聽，特別伊講未就師傅講，特別伊無害人嘅，伊是做你 talented 呢，做你教唱、教跳舞、教一個教真教啲物件真正厲害，貴啲物件是伊，講貴啲物件是伊，講白人講是一個物件。I see。我只教白人講，我真正教學啲body language，我無咪讀變念嘅嘢念咋。我念經就一塊，略談按咗念就一塊咁講。So 後啲咧，伊講伊無 active，特別伊 active only when 你去到你funeral 50歲嘅時，伊才出來，學你知。伊講啦，是啊，係你啦。伊講 actually 伊本唔是佢對了你嘅接嚟邊嘅，佢唔是歹嘅。
唔是歹鬼嚟 actually 講，伊歹鬼啊，伊人行路走了，對了伊人了 ，straight away 無出來，甲你講話了，無甲你講，無甲你傾了，直到掠路走了對哦。but 伊人甲你傾 is because 伊人愛你知，你頂到做過伊人安尼看，伊人就坎坷到叫，對哦。愛你甲他手伊人 ，and also at the same time 愛你改變。係咯改變本嚟講，做人袂使你看嘅，但是you know so，人哋講甲講啦，人哋講做，and then the other thing also 是甲講是即個師傅看到伊就，伊講真正水就無，真紅衫，紅衫夾到伊嘅琵琶，入來，師傅看到，伊講入來，伊出來嘅時，伊出來放伊身軀嘅時，伊看到，喏，出來身軀，伊自己連話。看到，了，伊當今伊燒有大條路嘅是無誒，是出來誒，當今。師傅講有啲嘅燒伊走大條病了。特別你 still feel the creativity，係咪咁樣有就 means 伊個成淡薄 residual 啊，係咪？冇啦，唔是啦。But thing is actually 得你會就本是 creative嘅，it's just that you know，等我再講就。即係6年可能啦，你6年了，即係師傅教講，你未使整得你shopping 地話了，你講係咪就？你 shopping 地話，是 inspire 吧？伊 inspire 嚇。伊講得你 shopping 地話，便是伊來啊。是有咯，我講驚冇驚，講 shopping 地話是便是伊來上當你看。that's why 你特別笑起來未做，是 because of the 呢關係。未使做重心啦，未使做重心啦。伊講未使做你 inspiration 就是 from 伊遐邊。That's why no actually 伊講嘅咪就師傅講啦。但係我做一個 shopping 地話時，我真紅嘛。伊講是伊做愈紅嘅，伊做愈紅嘅，唔是你家己做嘅，伊做愈紅，伊愛愈紅。伊講。伊愛愈紅，紅了來伊個出來，紅了個出來，你看，紅出來好在。OK， 明白。So but one thing 是即個 experience 講真啦，即個 experience 你會使講我 superstitious whatever啦，我相信就because我靠佢物件。所以講即個 experience teach me something 是人就未使袂去硬講啊。人做本袂使講真啲物件，講叫着人袂使講我袂去丟臉擺人講陣時 ，and then 人着校 actually to be honest that day when 我講我人被人冇改人嘅時，是我校我 feel 拜啲人講對老校，然後過來叫後面個 save 條我咧就阿婆都冇把你都叫伊時都計講我冇俾個位把喂俾十幾歲把嘛。你夾棒咯 ，yes， 對，咁樣講咯。OK。So actually to be honest， 師傅講伊人本是拜活嘅，so 特別 because 死嘅時未放啊，放未去，伊人驚伊會恨啊，伊起行甲伊恨啊，對了伊人咁咪變鬼去咯，對了啊。其實琴晚我相信，你就係有陣時有人看 newspaper 啦，成日對你香港嘅對你明星，唔是明星對你網紅啊，對你伊嘅翁，伊嘅 ex husband 站架跪地，叫你煮湯掉，呢條嗬，有嘛一個香港嘅 socialist 嘛，叫你嘅2年前嘅時，到一個香港嘅害死伊了，後底食水食無嘛，害死伊了，浸，呢。我甲你講，安尼款人，還是得你人 murder 一個荷蘭阿丹對啊，啲Mongolian 啲 murder 唔係啲咩？安尼講做害人甲你講伊人想講，你就我人拜活嘅時，你就 even though after 你 kill 得你人 ，this life 你會過啦，你會 OK 啦，你冇 nothing happen to you happy 你安尼講事，特別 when 你 born 啦。伊去對條路也係你，你慘了伊對條路報線了，伊 revenge 了，但你未 escape 了。但係 why 有淡薄人馬蹄卡達，你知冇？是啊，無人知。
比較無人知，物件伊個 crane 落來撲佢哋車死。Actually is 有關係咋，講是我人相信你講嘅，有關係 because of the past life. So my past life 是咁樣啦。So that's why it's very important that 我人點樣講啦？to understand you know 即係because 我自己 experience 物件，you know，你唔免講我冇相信鬼物件。You know 我甲你講佢哋鬼嘅故事，我甲你講，你知修仙冇？修仙我有燒做去上兩個禮拜大暗特邊 ，OK， 特邊暗，OK， 三地暗，有一個查某啦 ，OK， 有一個查某。等陣即先你告訴我，等陣燒掉 ，boss，我未聽別人嘅，我未聽別人個咱攞嚟鬼告訴你唔掂嘛，所以我俾鳥鬼未聽你係咪 update 鳥鬼？你等陣阿妹我教你講你阿妹正幾呢本事，燒掉，個盲走。你查某keep on講我冇相信鬼，阿妹嚟咧就屌。鳥鬼係教我講咧，鳥鬼話咪 update 最近，先你講先。For now this year 是無數 quite peaceful happy. Then 我有嘅是 that day 我 invite 你嘅咯。是我唔敢。後尾未見咧，我講唔。你甲人講，做咩事？你我等於是你 invite 我嘛？你甲我講啥物件 ？OK， 我係小妹伊做工是多。我小陳一 message， 有佢講我要去做 something， 你愛來看埋。我唔。你是還沒數，你會去做。Okay，actually is because 我小妹伊做工是一個 children hospital。Then 伊當時做night shift 嘛，所以 around 10點幾11點嗰個放工嘅。Then 我到伊放工嘅時我去載伊咯。Then that day 我去載伊嘅時，我有 feel 到個 extra passenger。等我咪頭尾，你坐住轉嚟。Then 伊就有人啊，我講是啊，有人。但係我未做半行，伊 already 接車，所以等下見到咯。Then okay 咯 ，after that 我去食 dinner and all that。Then 對到厝嘅時，我就 start 未好食咯。Then start 未好食，我要困了。After that 你鬼接我，接我了 ，then 我就嗰隻 start 別藥咯。Then my sister 就後尾去行曉，and 咩款 ，then try to accept 伊可以走。Then 我小妹就甲我講，我看到伊解笑，我啲叫伊名，我小妹叫 Sarah， 所以我啲名 Sarah。笑。Then my sister already used to 哇，你看了嘛？你嘛是咩？來咪？你冇 answer，你 just 笑。After that， 你唔知啦，這是你家己唔知啦。我 half aware。OK。I'm half aware。Then 伊 after that 伊 just let go 咯。Then 我起來 OK 咯。Then 所以冇講半行啊，冇有叫半行，伊冇講半行。冇講半行。你家己走去啊？伊幫我咯。Then within that few days， 我就看到物件對我了，有影很。Then slowly 伊有 reveal 伊 self 咯。Then 我個知是一查某囡仔來，about 10幾歲 ，around 9歲到11歲，迄個囡仔來。Then 伊無講 on the spot review 互我，伊 took about 一個月日本 ，because 我問我 friend， 安怎？即個物件佇對了我安怎做？伊咧伊講，伊點聲，就甲你講物件還未到過，but 伊會慢慢甲你講咯。So 1 month 咯，伊對了伊對我去做工 everywhere。我甲我朋友出去，我朋友甲我講一半，伊就講，我看到一個查某囡仔倒咧後尾。你朋友咪看到啦？伊有當時看會到，所以就是講我就是看到一個囡仔，然後講我知。Then 我 describe 互伊咯，cause 我看到嘅是 around shoulder length hair 那款嘅。
你講是，特別伊甲我講，迄個查某囡仔，伊個衫甲了是淡的，伊是淡的。Then later on, within that 1 month 伊 slowly 伊互我看到物件款咯。Then 伊是壓號，then 壓號了死去的。Then slowly 我 find out，伊個互我知，伊是住一個 apartment 的 rooftop，伊是走去佚佗，then 伊着落。哎呦，位未接來就對。because emergency exit 數，then 伊是壓號領死去。Oh my god! It was an accident 嘅咯。Then after that slowly，我看來看去，then 我 realize，是這是番仔囡仔嚟。then 我就問我 friend 咯 ，cause 伊是 Muslim 啊，講 if 拄着番仔囡仔要安怎做？伊講要無安尼款嘅 prayers 嘅，cause usually 是 after 人去 masjid 還沒做迄個 prayers 噶了，then 是過了。then 我就 OK 安尼款 a bit 坎坷啦 ，cause cultural difference and religion difference 嘛對。so 我就問我嘅 friend 咯，伊 shaman 嘅 friend， 伊講照做我人的道理說咯，買香啦，買迄個紙個了燒互伊咯。then after that， 個囡仔甲我講，伊愛坐紅公仔。then 伊直直互我看到迄個 children hospital 內面嘅一個 soft toy 安尼。then 我就問我 sister 咯，啷個 hospital 內面有迄個 toy 哦。then 伊無 sure because 誠濟款嘅 soft toy 佇遐邊了，但是人本 donate 去。then 伊就是去問來問去咯。then 無迄個 particular toy，then I said okay never mind。then 我就甲伊講 OK， 我會做 prayers 好咯，特別第一看有落雨無落雨咯 ，because 落雨我就袂燒互伊啊嘛。then but 還沒 toy 我無 sure 伊愛，所以我甲媽都講叫我去 DIY。所以去 DIY， 我 really 去 DIY 咧，我去迄個 soft toy 嘅 section。你成學伊你你可能看伊是講蝦米物件？我經 a few 紅公仔互伊，我經迄個 soft toy，because 我買大大咧，愛細細粒爾 ，because 我愛擺到行路邊嘛。我買個大大咧，我驚人個翹去，我個行跑不啦。經啦，個叫我去啊！你驚個數個叫我去看。What is not scary？ 我驚咧。John 都應該企啊！人看不要人話曬啲地記住。男仔好嘅出聲話掉。我聽，因為你特登講我愛去看，兜機會咯，唔愛去。我唔知，我梗係快啦，我直頭買。我做做面咧，我咪 message 咯，愛看咪看。我未啊，我看我未啊，我記你哦，唔係我驚對我對嘅定，OK， sorry， 講定你講，你會見佢那袋俾得 DIY。一個 soft toy， 一個 wheel 嚟，一個出邊 wheel 啦。然後聽我講，一個等我擺好咯。then 我個嘅去迄個店，我去買香嘅時，我去夾買衫互伊 ，because 伊抌落嘛。所以我 just 講嘛，講我買衫互伊本。所以買衫互伊 everything 咯。then the next issue 是等迄個 weather 咯 ，because 直直落雨天。then finally that day 無落雨 ，is the day 我 message 你，特別你唔驚。then 我就我無講直頭講下 OK 去啊，講得安尼驚啊，咪驚。then 我全部會擺 ，then in the end 我 decide 你見啦，我係厝後背咯 ，just directly 我係厝後背。先至有啲對了我到厝啊嘛，所以我講驚 just 對我後背落咯。then 我 set up 你香，我拍伊抓個了，我係你索袋入邊，了我嘛叫甲伊講這個了是互伊咯。after 你行了，你會使 let go， 會使去啊咯。then 我要 start 燒嘅時，我點遐邊個 candle 本點了 ，then 伊抓袂燒，伊衫個了袂燒，我係得袂倒滴滴 burn， 伊袂倒。等我媽就罵我，伊講我袂曉燒，等我講 you try 啊。等我媽我企到介久啦，袂 for at least 20 minutes 安尼滴滴袂倒。then after a while， 我再 try 我甲伊講，只是互你行，你去行。then
我看到迄個 soft toy，我放了，我告訴我拎了到一個 step 位嘛。我看到迄個 toy，it suddenly drop。It drop 嘅時，suddenly 物件會倒。倒啊！伊袂曉行。That's different religion is。可以都俾啥 process 就係看安裝了一個 The moment it accept the signal for me was and it angkonga drop because for me 讀唔到你angkonga啦。OK。Oh my god！好個就我冇氣啊，攞下啦，個叫我氣，個就我冇。你看到安尼 simple， 你都看無物件誒。唔係咧，別嗱，你看只聽講，the jerk 講 John，if the little girl follow you，she could travel business class。你記得對話對來，唔係。John 都是對路，我人本來好嘅冇告訴講咯。嘛，喲，別人嘅告訴佢啦，我係咪？係啊 ，actually 人對路人嘅事啊，伊人愛路，我人無理有陣時是講，有陣時對路是愛路搞到手伊嘅，唔是講對愛路嘅。是啊，特別遇到人打個手啦，免對話啦，要鳥龜嘛，你是對國口嚇？我對國口，你打敗啊？我特冇執背，我冇執背。Oh my god！唔要緊，我大國口你冇咩人嘅，特別我媽媽點樣？而家講話咩聲 ？Still get live。OK，等陣你去食食啦，即係鳥龜講嘅故事。OK，still get live，冇問題。鳥龜講，then so that was it。then 我send你小英了咯，安尼看你啦，無物件。嘿，你 send 我小英咩？有啦。是我冇去看到嚇，你到底 WhatsApp 未啊 ？Facebook Messenger。你咪真冇看到嚇，你可以看。Facebook message，你記好啊 ？personal 還是本來學嘅嚟講啊？這是本來學嘅嚟講啊，等我 check 看。你記上咩？我實唔記，是我個叫 block 嘅。啊，你 block 啊？唔是 block 你，我 block 我 memory。我 send 你 personal。personal 嘅 ，OK，我去看。你 like 咧？特別是我看到咪就未記嘅，我也是我買會記。驚在哦，真嘅。Actually，呢個俾教兩講啦。我人對着安尼看你物件，有陣時啊，還是做朋友物件，咁咧有 connection 嘅，聽到嘅 live 啊 ，maybe 你家啲人有緣啊，แล้ว就佢遇到對人啊，嚟看點啫。我人成日看你物件，我人係咯，你知無？我有淡薄驚甲老爸老母真正 close，แล้ว有淡薄無 close，咁咧有 connection 嘅啦 ，previously 啦，淡薄啦。按照你對到一個人，只會連淡薄無連，淡薄做有淡薄會做真正好朋友，淡薄做有做 enemy 了，咁咧有 connection 嘅，咁咧我同你講。這是我講嘅，你出咗學水你是妹啫，即係教好驚妹。每個你學識到你知道自己講 ，OK，แล้ว你咪算係阿拉你是每係咪？你是講你學識到 OK，anyway， แล้ว過去我等陣吹，我都未去吹嗰個小英看者你個夾真係我安裝你夾隻 message 我可以 bring in message up to 我 feed 如果實在夾黑 and then 好我看 because 我在接 messages 啊 unread unread 嚇你聽到我講話幾時我係 speaker 當劍好啊我聽到啊嚇 OK 淡薄無聲淡薄無聲當然會聽到但你這鳥龜你夾在好我看你小英是好人看啊使 OK 你夾下我使好人看你這小英你到底你夾甲我講啊是我等夾了啊哈 Messenger that means yeah 大家我 block 你咩夾 block 你冇咧我冇看到 Facebook Messenger 啊 Yes I see 等陣 maybe 我 switch 我 account 對佢
哦 ，maybe 我到底我 business account 嗰陣人嘅，啊，轉咪嘅係咪嘅，普及嘅嘅？咪係咪嘅嘅，可能看到做看唔到。你記冇？我唔敢講話事啊！你成個咯，冇啦，我咁 OK，Facebook 我到底我邊啲學嘅 account 嘅話 switch 佢話 personal account 先，แล้ว personal account 我開咗隻 notification 出嚟啊！哦 OK，誒 confirm 哦，即係อันช่วยจุดนั่นเองฮะ我被看到咗 OK，等陣我按照可能看。誒，你 pop up 我哋 chat 了未哦 ？chat 未 pop up 未哦？我錄看，喂，一出就係 exclamation point 呢喎，特別我個 like 喎，我 send 過冇啊，我冇看過喎，誒，按照一個我 like 個 like 嘅 ，OK 啊，我冇看到喎，特別我個 like，我冇 recollection at all，OK，那我諗看。Kaya chubinnya. Ala, ni kon niya luki kami. 你告訴驚我，告訴驚。我嗰陣重調嘅時做嘅嘛。哦，係咪你個陣係咪？嗰陣重調達到講做嘅。你個陣衝到到講。你看。哦。即係碗食嘅係咩嚟嚇？這裡是昂成子。哦，昂成子 ，OK。Tapi kasi siyo beti我講到笑啊啲字會喎。ai bê siêu after 伊嘢掉係你硬講啊教佬啊哦，這是教佬貴啊啦，這是教佬貴啊是。阿會教佬。哦，阿會教佬哦，所以這是這未燒啊，可能。伊教佬是做係伊動把力起來去啊，伊just 多邊啊。哦，你想。我多邊啊啦，其實多啲邊啊食位。啊，提現可能就係啦。我是退了迄個step 的嘛，你覺得係退了 step 嘛？對。所以 drop forward 哦，嚟正佢攣過嚟淡薄佢啦。then after that 物件 just 慢慢自己 just 燒過來呀。哦。就燒。所以意思比較 accept 講 maybe 也冇想，特別唔你 OK 啦，你燒過，你 soft 你燒，啊冇你冇燒誒。係你綁掉呢？我等你嘛好，我上海嘢我個燒起。哦，特別燒起唔是梗係燒掉啊？伊 already 有動落去。抓面嘅燒特別人講啊面燒嘅，但係如果你買俾上大咧，就是講伊人看到一嘢嚇夾起上面，你都特別係到啲嘅落，你可能就安怎搞掂啲物件。嘅落啦，因為我本愛可以自己行走嘛，無我燒到厝不啦，伊輸甲我厝，甲我大我厝，我嘛起笑。你冇，你即個 soft toy 你就係到啲下邊嘅啦。我只放掉下邊哦 ，then after a few days 樣嚟係你收上班，可能樣 QQ 樣翻去咯。哦，所以 rather than 我放到 main road 啊 ，then 等見啊看到樣暑假樣家己行對呢一出來。明白。所以人看到物件是水物件，到底嘅落邊唔通橋對去 ，OK？ 我都想啊。聽講啊，有一種會決，就是講愛，即種你舉一種物件，了但是掂到路邊啊，或是掂到蝦米啊，了啊，迄種啊，伊人 MBBB 啊，去扣了啊，去掂了啊，我想因為有事嘅無？一定未啦，because how to say， 這是你做 as offering， your intention is different。了，像我捌着過 last time 是，我是去一個 table event， then 我看到一個 Christmas bubble 在塗骹嘅，但我想講是人做家佬嘅，但我 just 扣起來係多頂嘅。because 佢哋伊唔是 offering 嘅，伊是伊 attach 佢哋物件，家己 attach to 佢哋 object， 佢無像哦。แล้ว佢哋我扣掉嘅，我扣起來數，但伊無數甲我動伊物件。OK。但係你。我個係你話 suffer 咯。你話叫梅啊咪？講你 roadside one 係咩意思？就是叫做話叫，你話叫你出聲哦，你開聲梅哦。我唔知梅係咩意思啊？冇啦，我是梅嘅 children hospital 是唔是？哦，
哦，有你不一间啊，啊，那啥，经验嘛对哦。哦，对对，我惊恐怖呢。OK。 But usually children hospital 特别有囡仔鬼去啊病，because yang after yang pasal但是yang 无位去啊，they will always go。诶，这无声去，讲句咋？诶，等下，侬觉得那无声是？等下，人听袂到我人是等下，好手 K 啊！我让现在就录，等现在就录。下 ，Zoom guest， 我嘅 audio 无好声嘅，诶，个诶，呢？C， 等下我 recording 個我，等我再看，等下 Zoom guest 未聽到喎。Zoom 誒 Zoom 嘅人聽到喎。會啊，會聽到。哦會啊，特別呢出來就啲嗰啲我係 speaker 嘅，等下 speaker。哎呦，即只鬼無差落嚟估啊，當今。Hello testing。這 business class 啦。聽到。我好特別我聽咗 echo 哦，我係 speaker 我係出等陣我瞧我係 testing。等陣攞你 recording 攞講話看 Zoom 人。Zoom 人出聲啫嚇。哎呦，我未聽到啊，當然。對啦。OK。喲，就先嚟看啦，係嘛？哦，等陣個人地眼我冇睇到，好咗嘛？喂，好你，感謝地眼，係啊，你，哇，唔知係咩事。Q soft toys 嘛咧，if 那是講成日 Q 係你鐵定講嘅，過落邊，過加落白多嘅。這裡啊，我冇明確。我 usually 看到 object 啊，像有人係碗啊、鰲啊、vase 啊，你可能未個盲橋。看到，第五是看到係咪物件啊？都頭殼怪怪啊，咪去叫伊就對啦。那鐳呢？鐳。你是講私人鐳啊？是那 cash。都唔是你夾紅頭嘅咩？我哋都。我聽example 啦，maybe 佢講轉鐳啊，轉鐳 maybe 個 OK 個，你大你驚係咪啊？我捡到鐳到頭殼 ，coin 㗎，抓鐳㗎。你冇笑嘅。我咧，我是夾去用過到呢。donate 掉，我咪是 donate 掉，我咁白方面是為鐳嘅。但你話叫講咩？你話叫？我是講，我聽人講未使人扣鐳啊。because 有人人在做 something 啊。just put something like that 啊，你 just put。你先講你夾去地眼，你夾去地眼了，你真係很動到嘅時，伊會成日掉鐳嘅哦。我聽見。我 cancel 啦，嘅 effect 嗰個。你地眼嘅事。我就是我捡到，我是夾去做 donation。donation 你就會夾好 donation 係你使夾去俾物件咯，可能。我夾 temple 㗎，係咪？我夾去 temple 咧，我去 donate 咯，安尼。你夾掉時，伊對 feel 就講，哇！想講你要笑，未必特別你心，未必你想講無，我就是為夾地人，所以一樣嘅了解你 intention 咯，可能。我係咪？條鐳啦，喂。條鐳嘅 wallet 是 right hand side 嘛，你都橋條鐳係 left hand side，對邊未使成鐳。係你冇上位，所以冇伊個未 misunderstand 講你就是要家己燒嘅。你講if 我會參你個機鐳，唔係參你個機鐳。參你個機鐳，如果參你個機鐳咧，你個機鐳係噴氣。if 叫咗貴百嘅8千嘅，就叫啊你。
冚事乜嘢 Bro, it's not your money, don't take. 哦，我知我就18千，18千解報咋？解報咋？阿 John，哎呀，如果買訂同我呢確定我掉咧，白掉你人啊，我聽過啊，有一個故事啊，講啊，唔知是啊，啥是唔知咩嘢日子嘅事啊，到新加坡啊，無落啲啊，真正濟人啊，伊人收到紅包啊，到內面伊人嘅即個 post box 內面啊。哦，皮湯入面有紅包，一包。對。伊了，紅包有成個虎頭安尼款嘅啊，到內面紅包。哦，了吼，甲了吼，伊人吼收咗迄個紅包嘅啦，嗯，伊人吼講話暗暝時啊，伊人會含面嘅啊，伊人特別本含面嗰陣，嗯，成個有物件做人伊人嗰陣，真正大嘅 case 哦，to the point until 新加坡啊，伊人 police 新加坡 recently police 啊，真正是啊，我聽到一個故事，我伊人無講到是第時嘅，特別人講古早之前嘅，唔知正嘅，我有聽過有嗰啲物件，冇喎，我有聽過哦。冇。我唔係新加坡人啦。講福建我未聽你，講福建路線告訴講啊。我哋看到你，我哋想到你鳥呢。Every time 我哋看到你，想到你。我知咯。特別講佢有 feel 到伊成個，伊無成日講是想拍唔記起，是佢自己講你講我未記，你冇嘢你使激。嚇，迄個我係講緊咩啊？哦，對。即個是我 last month 我一時真 short 嘢啦，了你 continue 講，我俾佢幫助啫。特別你 continue 講，你咪插啊！我開 speaker 咧，我係聽到。你講時我未打咧，哎呀死！得啦，咱係聽學大冇。啲衰你，我是俾佢幫助，特別我講緊聽。嚟你講唔係啦，我咪叫我 Mikey。我唔知咩事哦。Suddenly 我有想起一個incident， 我應該是2年前，我有 share 過講，有啦，我有 share 過講有一日因為有當時哦，下晡時可能咱講lunch time 啦嚇 ，lunch time 啊，是講我甲因無咩物件做 ，sometimes 我人會真愛困嘛，因為外口熱了，往坐車嘅時候，會講個0真好困嘛，了個有當時食個飽淡薄，了愛困嘛，所以我有當時哦，我因為我嘅 job 就是travel around 即個 private 嘅 hospital 嘛，所以我有 share 過講，直到我去Grand Etude 嚇，迄邊了我去到哦。個早哦，1點幾呢？我淡薄愛困哦。了我嘛佇伊個迄個 multi-level 甲巴個位困者咯。了我有一個隨款就是你 ，maybe 是人講成個無應該做嘅物件啦。特別我上來所講是講開了aircon，了佇車困，了有個人是講困了，等阿咪伊個 carbon monoxide 還是阿咪物件，對哦。了，so 對 ，so 我嘅 story 就是呢哦，2年前我有甲人 share 過講，我困到一半了，有人骹我驚真大聲，就砰砰砰，然後我就規個人跳起來嘛，我跳起來哦，我看無人嘅喎 ，OK，so 我無可能講迄個人骹了走，因為你白虎嘅。袂糊嘅，因為你單著是看會到，所以了我毋是干那安尼看，我是真是迄種開門看，所以你無可能是會走安尼緊嘅。了迄個 incident 我有 share 過，啲邊我幾廿年前。了 last month 哦，我讀 Facebook 嘅 story 嘅時，我讀到講有一個 couple 啊，啥物樣做相嘅物件，就是講伊人
愛又食只坐啲車要困去啊，嘛那會知就一頭歸心去啊咋？哦，carbon monoxide poisoning， 對，了我唔知係咩事哦。頂 that night 啦，我一讀到迄個 story 哦，我 suddenly recall 到對一個 incident 講，我啲Gleneagles困，了有人敲我驚真大聲，咋叫我請迄種啊，所以我當今 after 2年啦，我當然想起來啦，是唔是可能是 I mean maybe 是迄個物件，特別可能是對，伊可能是講看，這人莫互伊佇這邊困了。敲我玻璃真大聲啥？請啊！迄種唔是迄種啥，愛嚇我啥物，但伊是愛做好心，有可能啊！我唔知咩事的，那我讀這 story 嘅時候，FB 嘅 relate 到對你聽到誒。我 suddenly 想，sudden split second 啊，我想對這個 incident 啊。然後我就想嚇，有可能 related 到你。So 唔知哦 ，but after that 我一般較少啦，啲車困。係呐，但係是 warning 你一到啊，就講你講，所以你就未使做啊，白刀可能白刀係 warning 啊，唔是招呢。特別你嗌嚟講，你使騰下使開淡薄嘛？對，我就是因為我冇成日開騰下是咩事啦，因為 sometimes 我 feel 講。開騰啊，等陣個狀況接來啦，然後等陣顧幫啊，係咪咁嘛？特別一幫我咁晚咪困，我咁晚去練個筆，所以這是bad 嘅 habit 啦，是講我suddenly有想起咯，頂住咩？我suddenly想起講，maybe 是唔是？你知道啥？伊愛叫你請，咪好錄嚇，warn 你種。等陣當佢是幾個topic 嘛，特別我幾個 topic 是較濟人看的嘛，所以我就為到這邊嘅機會咧，甲大家講感謝，那個對人，然後佢有感謝人這3個月對人，對國阿妹白頭。白鳥南曬4個月的國阿妹白鳥92無人曬，แล้วก็อุตมะลองdonation ก็แล้วที่ไหนมันจะไม่สุบ่強啊嘛，所以為可能看到這下感謝這個跟你叫啊，當然會樣話當然會接伊會出嚟呢，伊會Jason嘅嘅接佢出伊會。人講啊，感謝，特別無強啊，特別 try 看做咩事，安怎無強啊？แล้วก็我等條愛你落單嘅，就是。佢冇啊，佢無強啊，所以無落單喎。你已經落個月，頂個月嘛無強，頂個月有啊。無啦，無咩強，你唔講，做咩無強無咩嘛？我頂個是無年，伊無年，特別有強，嚇有強無年。你白露有年，有年無強。對，當佢有你無強哦，奇怪。Anyway，感謝人嘅支持，然後唔知做咩事啊？阿妹個如果你有啊，南西嚟，我有嚟，我因為咱規暝講咧，即個幹嘛物件嘛，後早係咪叫咩咧？先講嘅先招，便面馬祖。OK， 我本有時候其實嚟講扣到雷頭先我講扣雷嘛。OK， 我MCO 以前就是2019年可能。你話去新加坡嘛？你我就捧無50塊新$就。有迄時候我真正杜爛，我意思，我係心吼真正杜爛，因為捧無50塊就大咗50塊新$。新加坡雷哦。新加坡雷咯，你講我心直直燥燥啦，直直講，今日我係手去客人，今日我係頭殼是，阿咪扣到我雷客人哦，但係手爛咪，我哋咪個，你想我想啦心，甲貴了甲幾哪點鐘下啦，咧我就心甲下面啦，我啦先 OK， 想之後咧我講 OK， 我這雷捧無吼，แล้ว我唔知甲下面，我心內邊啦，就是講。扣到我希望哦，扣到我累嘅這人是有影需要我這邊嘅，即係50塊對伊來講是真正有幫助到伊嘅。我希望這個扣到嘅人是安尼款嘅人啦，
我希望你講啦，然後我胖無半我講達咯，咁無對我嚟講我達咯。แล้ว OK，แล้ว即係數就係我哋我攰咗4年，你講你話，แล้ว我頂年我而家到新加坡嗰度。即係數我嗰個是啲心裏邊，我特別冇講想安怎啦，想แล้ว我12個到對去，แล้ว我對時我坐飛機對嘛，แล้ว對時包飛機場嗬，你就係我一路車แล้ว一行入。喺你 airport 嘅大門，行入去啊！我看頭殼哦，有一幕淚啲頭殼，伊就是30塊新$啦。แล้ว我隨隨嗬，頂擺空屋對來啦，因為頂擺50塊，因為頂擺你冇你大紅啊，入貴，所以把它一行路個係算 inflation 啊，有空屋，你冇攞啲 interest 啦。不然你濟人都知哦，無人看到哦，干那我看到了，我驚我看到。你都翹笑哦。我翹起來 ，OK，你話你知啦，做別燈就背嘛，我夾啲邊啊嘛，我別使講一頭先。咁別使搏嘅。別使嘛，你話見講好人，行好人就好咯。我真行呢下，不 OK，我行去高德咯，行去 information 高德呢邊搞啦，考察呢邊搞妹妹，你見個單咧，我單快過哦。無人喎，喺你高德。無人哦，無人了我生日你就上對這裡數咯，我幫無50塊咯。你未記起本了，你是幾時，你我唔是講完全未記啦，特別扣落去嚟是未記啊，是無上對。了小尾一都單咗估咧，做咩無人即係高德咧？呢邊個單行對，了想想，了舊我想講應該是伊行對好話了。應該是啦，應該是我迄時我講嘅嘢嗬，應該我講是有影扣到，迄個人伊是屬於這輩類人，就 OK 啦。然後我咁講咧，我那種，你有影是應該是咯，應該是有屬於人扣到咯，你白路是行對好話咯。個無減 OK， 無減，我講不是是我，個還是可能是迄個 information counter 嘅人捧起嘅迄個類。我驚白佬講，我看到成本嘅喎，我講成本啦，我白白捧無，因為我家白白行嘛，早幾年前細漢嘅事，幾年前啦，2019嘅事啦。你我頂年期2019咧嘛，因為 MCO 嘛，了幾年了本未去嘛，我人了未加去，頂年期嗬，我時候對你講是唔是奇怪？奇怪哦，嗱，累碰無啲新加坡了，有一啲新加坡都第一道倒對去時，都得扣倒對來啊，累。我想講一個價貼，好多個就8塊，冇價貼咯，伊咁好，好多 interest 賺的喎。所以咯，可能迄時本是，迄時可能幫愛我做好事咯。是唔是？可能愛我做好事咯，你白佬以前是教我照呢咯，白佬行對學話咯。你有時就哎呀，夾啦，伊就環境都是夾，我夾對我定買碰無嘅類了咯，因為我就有講過啊嘛，我講是有人嘛夾去啦，特別我無講愛行對學話啦，是咪奇怪這樣嘅？即係我係實踐嚇？病人同你50塊。後面一對對。係咪講佢嘅時候，伊冇用 headphones，所以聲特別對對。咱講話時，伊講嘅時，有時候嘅咱定定係講下，你講 over。你係你女一都冇訂化妝。我未必訂好啊，未必訂個訂啊嘛，有啊。咱叫到女人會使訂好啊，咱心就比較好 ，OK。即係為咗本來學嘅那個訂好啊 ，OK。還是有一次我看到100,000，我實在就做啊。100,000嘅100,000是你話叫是不是？100,000第一條話就是再是一人啊。OK， 等陣咱差唔多點先會搞啊，然後咱自己個包槍仔，但係我看伊食咩物件，我看我未看，我覺得是只好食嘅人，所以未看即個即馬祖啲食咩，馬祖嚟我看啫，我已經看你食咩物件，看嚟，你走去到邊？我同你食米羅渣，哎呀，等陣冇米壞掉伊嘅，等陣冇食啦，你嘅話好食啦，哎呀，得掉啦，好食啦，米羅渣好我看啫，好我看啫，
米羅扎是啥物種誒？米羅扎是啥物嚟？米羅布薩。米羅扎咪是冇，唔是米羅布薩，咱叫米羅扎這邊 KL。啊。OK，你識八森波冇？啊，八森波。八森波係米。哦，八森波係米嘅。哦 ，OK。係米叫米羅扎啦，我諗這邊。哦 ，because 八森波是。我諗這邊叫米羅扎啦。八森波是叫羅扎係咪？是講你嘅係羅扎這邊啊，我諗冇叫八森波這邊，我諗叫米羅扎。OK。米羅布斯啦。冇像，米羅布斯個冇像。伊是八森波係米。冇像。我知，特別八森波係大家借有米羅布斯，米羅布斯大家叫八森波。米羅布斯個八森波冇像嘅，因為邊個冇像，米羅布斯八森波冇像嚟，你講。有特別伊較借有賣八森波有賣米羅布斯呢。啊，什麼哈？伊差米個人嘛。伊嘅 base，伊 sauce 嘅 base 是香嘅。檳榔嘅 base 啊，檳榔嘅蛋。你特別我再講，我在 KL 人是叫八森波是叫做羅扎嘅嘛，所以羅扎咁樣叫。係羅扎，然後係米啦，咯。係米咯，係米咪叫米羅扎咯。啊。我唔知話即係八森波係米咧米 dry 啊。你八森波個零，你米就係到底你八森波係底，係到底八森波對面。你是米，伊瓜真係 dry，但係點樣講嘢出來，你先 OK 個。哦，伊瓜佢就 OK。你一菜未啦，要一菜未成啊，有血係啥糯血？未 OK。要係曝光啊咩啊？有啊，淡薄啦，淡薄冇嗰啲蔗啦，特別是講個蔗是即係豆瓜，呢啲嘅啦。嗰啲係嗰啲ถั่頭啲一隻，點啦？ถั่頭 sauce。OK，小蛋，大家咁樣包槍哦。我諗嘅故意告訴我，你講鬼嘅事。有影嘅事，都對嚟收聽我哋鬼故事 ，OK？唔是對嚟收，都對嚟講鬼故事。你就是把這個把你。阿妹鬼嘅就係你。嚇，佢就對嚟 OK 哦。我當暗落嚟禮拜啊，咪幫 experience 過，然後咧啦，你咪就我暗無鬼啊，暗幾隻鬼咩咁講？我本贊成，我贊成。真係人想講啊，暗無鬼，就是暗就隻鬼 ，because 我鬼嗰啲叫比較未聽經，未愛去做睇念經，咁你講。你隻鬼啊，我哋講暗。紅教鄧本上嘅，感謝大家收聽，嗱，想聽。諗未聽？特別話正時啊，暗咪諗無加落落奶，鬼無加落落奶，變咗伊人會硬講啦病，伊人排水咧硬講拍，伊人走，你看。諗未聽？阿美鬼告訴我，佢自己都對嚟收聽，俾你學嘅誒告訴 ，OK？感謝大家，感謝鳥鬼告訴，告訴了南西50塊變30塊，新加坡女告訴 ，OK？感謝禮拜，今日再見佢，感謝拜，拜。頂住禮拜冇看 episode，這邊會訂正邊一看訂了訂看訂聽現場錄音咪是一概同地路，禮拜係再見。